สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุคลื่นนี้ รายการนี้นำเสนอโดยอาตมาภาพพระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 061 547 6539 061 547 6539 รายการนี้ทุกๆ วัน นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ยินได้ฟังกั๋นเป๋นประจ๋ำ เว้นวันศุกร์เนาะ วันพูกนี้ก็เป๋นวันศุกร์ วันนี้ตางวัดจ๊างก๊ำก็ได้ทำพิธีโกนผมนาคนะ ขูดหัวนาคเนาะ ซึ่งก็มีนาคมาบรรพชาอุปสมบทตี้วัดจ๊างก๊ำนี่สามนาคตุ๊เจ้า นึ่งนาคเณรเนาะ อันนี้ก็เป๋นบ้านปี้น้องบ้านพระบาท นึ่งนาคเนาะ ยศธร กรใหม่เนาะ ยศธร กรใหม่ อันนี้ก็เป๋นน้องเนมนะ ยศธร กรใหม่ อ้ายเปิ้นบวชหลายปี๋ แล้วก็ปกป้องปุ้น หลานโยมแม่จั๋น จอมใจนะ ปี้น้องปุ้น อำเภอดอยสะเก็ด แล้วก็ปี้น้อง อันหยังก็ เจียงใหม่เนาะ ปี้น้องอัน ปุ้นน่ะ หยังก็ กาดป่าฮกฟ้า ก็มาบวชแถมต๋นนึ่ง แล้วก็เณร น้องเณรม่วงน้อย อันนี้ก็มาบวชเณรต๋นนึ่ง ก็จะบวชเฮียนหนังสือ ป้อแม่แยกกั๋นอยู่เนาะ ก็ถือว่าเป๋นสถานตี้ทำหื้อละอ่อนได้ใก้ชิดพระพุทธศาสนา แต่อย่างน้อยๆ เนาะ ในนามของเจ้าอาวาสก็ดีใจ๋ เอานิมนต์ท่านสมุห์กิจนิทัศน์ กิตติโสภณเมธี ตุ๊เจ้าเคเนาะ จัดรายการวันเสาร์วันอาทิตย์ 9 โมงเถิง 10 โมงเนาะ 8 โมงเกิ่งเถิง 10 โมงก็หา คลื่น 104 เฮาเนี่ย เปิ้นมาฮ้องขวัญ ฮ้องเข้าเอาขวัญ เพราะว่าเฮาบ่ได้มีปัจจัยยราบในก๋านเป๋นเจ้าภาพ ปี้น้องคลื่น 104 ทุกท่านตี้ฟังคลื่นนี้ก็ใค่กิ๋นใค่ตานก็ร่วมบุญกั๋นได้เนาะ อาตมาภาพก็จ๋ำเป๋นจะต้องเป๋นพ่อครัวเนาะ คนงานของวัดสองสามท่านมาจ้วย เพราะว่าลำพังปี้น้องบ้านพระบาทป่าม่วนบ่อหินนี่เปิ้นก็เกรงกั๋วโรคภัยไข้เจ็บ เฮาก็ต้องเอาจิตอาสาตี้เปิ้นมีจิตใจ๋จะมา ก็จะต้องทำอาหารเลี้ยงเนาะ ต๋อนเจ๊านี้ก็ไปบิณฑบาต ภาคเจ๊านี้ก็คงบ่ได้จัดรายก๋านหลายเจ๊าเนาะ เพราะว่าจะได้ไปนำปาบิณฑบาต ถามว่าต๋นอื่นยังบ่ไป ก็ต๋นอื่นไปก็มันบ่เหมือนผู้อำนวยก๋านเนาะ เปิ้นฮ้องว่า ผอ.ยันพันโลงต้องไปนะ ทุกปี๋อาตมาภาพต้องไปบิณฑบาตนำนะ เพราะหยัง เพราะว่าญาติโยมเปิ้นหันเจ้าอาวาสหรือตุ๊หลวงมา เปิ้นก็มีใจ๋ใค่ใส่ใค่หยาดน้ำเมียดหมายตาน ภาคเพลนี่ก็จ๋ำเป๋นต้องทำอาหารเสริม ก็ประมาณ 9 วันก็เก้าอย่างนะญาติโยม อาจจะมีของหวานเนาะ อาตมาภาพก็จะตั้งก๋องบุญแหมเนาะ ก๋องทุนข้าวล้นบาตรนี่แหละ ญาติโยมก็ฮอมกั๋นมาเนาะ ก๋องทุนละ 50 บาทญาติโยมเหย 99 ก๋องบุญเนาะ 99 ก๋องบุญ ก๋องบุญละ 50 บาทพอละ ญาติโยม โยมป้อ โยมแม่ โยมปี้ โยมป้า ตี้ฟังรายก๋านนี้ก็ฮอมกั๋นมาได้เนาะ โอ้ อี่แม่บ่ได้ไป อี่แม่อยู่ไก๋เนาะ ฮอมกั๋นเข้ามา เพราะว่าปี๋นึ่ง ปี๋นึ่ง ถ้าว่าบวชภาคฤดูร้อนนี่นะ เตรียมไว้เต๊อะ สมมุติว่า 15 วันนี่นะ เบ็ดเสร็จอะ 250,000 ต่อครั้งนะญาติโยม เพราะว่าบางปี๋ก็เจ้าภาพมีเนาะ เจ้าภาพเปิ้นเป๋นเจ้าภาพบวช ก๋านบวชก็ต้องใจ๊ปัจจัย ถ้าบวชต๋นเองต๋นคนเดียวนี่นะ บวชคนเดียวนี่ก็ต้องใจ๊สตางค์เป๋นหมื่น นิมนต์พระเจ้าพระสงฆ์ บ้านตี้เจริญ ถิ่นเจริญก็ 10 ต๋น พระนั่งหัตถบาส พระอุปัชฌาย์ พระครูสวดก็เป๋น 13 นี่ ทุกปี๋ละบวช เครื่องอัฐบริขารนี่จะต้องซื้อใหม่หมด ญาติโยม ทุกปี๋นะ แต่อาตมาภาพก็มีใจ๋ศรัทธาตวยเนาะ อย่างญาติโยมฮอมเข้ามา 2,500 ต่อองค์เนี่ย ถ้าจะว่าคุ้มก็ปอ ก็บ่คุ้มบ่ปอ แต่ญาติโยมมีศรัทธาเนาะ 2,500 บาท บาตรก็ 900 แล้วนะญาติโยมเอ๋ย ไตรก็ 1,500 แล้วเนี่ย ไปตะใดล่ะ แล้วก็บ่หลีกจิกจ๊อกแหมแล้วเนาะ แต่ถ้าเฮาคิดก้อมคิดย่อยมันก็ยากบ่ปอญาติโยม แต่ของวัดมีก็ทำไปต๋ามนั้นน่ะ บาตรนิ้วละก็นิ้วละ 100 เนาะ 8 นิ้วก็ 800 อะ ผ้าไตร ไตรอย่างดี อย่างดี 2,500 เนาะ อย่างขนาดก๋างก็ 1,500 อะ เอาละขนาดก๋างปอละ 1,500 ผ้าเช็ดตั๋วเนาะ สบู่ ยาสีฟันเนี่ย ตุ๊เจ้านี่โดยมากนี่ของต้องเป๋นของใหม่ ธรรมครกอะหยังมันละเอียดยิบอะ ตาลปัตรพัดวีน่ะ แต่ระยะหลังนี่เฮาก็ใจ๊อันเดิมเนาะ เก็บไว้ อะหยังไว้ก็เอามาหื้อเขา ผ้าปูนอน หมอนนี่ บ่ใจ้เอาของเก่ามานะ เสร็จเรียบร้อยก็ซักเนี่ย ซักแล้วก็เก็บไว้ปี๋ต่อๆ ไป จิปาถะเนี่ย สมมุติว่าหลายๆ ต๋นน่ะ ก็อาหารเนาะ เราได้ประทานนะว่า ต๋อนเจ๊านี่มื้อ 1,500 ต๋อนก๋างวันนี่สองอย่างก็ 2,500 เนาะ ต๋อนแลงก็ 1,000 น้ำปานะนี่เย็นละ 1,000 น่ะ เก๊าเย็นน่ะ เก๊าแลงไว้เต๊อะเนาะ น้ำปานะนี่ตลอดวันน่ะ น้ำซื้อนมซื้ออันก็นมกล่องเนาะ หลังเตี้ยงนี่เฮาบ่หื้อฉันหยังละ จะฉันน้ำปั่นกา อะหยังปั่นกานี่เฮานี่ก็ถวายต้านอยู่ ญาติโยมบางคนนี่บ่เข้าใจ๋เนาะ อย่างมะแปงเนี่ย ต้านบ่เกยบวชลูกบวชหลานนี่ อย่างอาตมาเนี่ย รุ่นนี้เป๋นรุ่นตี้ 15 นะ รุ่นตี้ 15 แล้วก็ตุ๊เจ้ามีสาม เณรมีต๋นนึ่ง ทุกปี๋นี่ 20 ป๋าย 20 ป๋ายนะ อย่างสุมาเต๊อะยังบ่มีก็ 18 15 15 19 20 25 ต๋นนะมีอยู่แล้วนะ อันนี้ก็ถือว่าเป๋นงานบวช แล้วก็งานบวชนี่มันเป๋นเรื่องตี้ละเอียดต้องดูแลเองนะญาติโยม ตื่นนอนขึ้นมาเฮาก็ต้องลุกเจ๊ากว่าเขานะ ลุกเจ๊าแล้วเฮาก็ต้องนอนทีหลังเขานะ ยิ่งมีเณรน้อยซ้ำฮ้าย ยอแย ยอแย แย่กั๋นเนี่ย บางทีบางครั้งก็กระทบกระทั่งกั๋นนะนะ คนเนาะ บ่ใจ้พระอรหันต์นี่ มันก็เป๋นธรรมชาติ ตี้อยู่ตี้อาศัยเป๋นจาใด บางทีบางครั้ง เถิงเวลาหลับบ่หลับ เวลานอนบ่นอนเนี่ย อบรมก็ต้องอบรม หื้อเขาได้เข้าใจ๋ในหลักธรรมกำสอน อย่างน้อยๆ ก็หื้อได้ฮู้ว่าอะหยังเป๋นอะหยัง อะหยังควรบ่ควรเนี่ย เพราะฉะนั้น ท่านสาธุชน ท่านผู้ฟังตังหลาย อาตมาภาพนี่วิ่งเอกสารเองหมด ต้องไปแจ้งเจ้าหน้าตี้ตำรวจ ต้องไปแจ้งพระอุปัชฌาย์ ต้องไปแจ้งเจ้าคณะอำเภอ ต้องหาพระเจ้าพระสงฆ์มาเยียะกะ ในก๋านบรรพชาอุปสมบท ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นกิจกรรมตี้สร้างคนหื้อเป๋นพระ ถ้าเป๋นอุปัชฌาย์เองก็จะเป๋นแถมแนวนึ่ง แต่เฮาบ่ได้เป๋นอุปัชฌาย์ก็ต้องฟังกำพระอุปัชฌาย์ ผู้จะเพ่งนะ เปิ้นจะหื้อบวชกาบ่หื้อบวช เปิ้นจะฮับนิมนต์กาบ่ฮับนิมนต์กา ต้องเป๋นกังวล แต่ถ้าเฮาเป๋นพระอุปัชฌาย์ก็ยังเป๋นแถมกรณีนึ่งนะ เพราะฉะนั้นก๋านสร้างคนหื้อเป๋นพระ อาตมาภาพก็เอาเป๋นบุญเป๋นกุศล เป๋นบารมีไปตังหน้า นับตั้งแต่ปี๋ 2548 เป๋นต้นมานี่นะ อาตมาภาพบวชพระภิกษุร่วม 200 กว่าชีวิตอะ ทั้งพระทั้งเณร อันนี้ก็ถือว่าเป๋นงานตี้มิใจ้สมรักนะ บางโยมบางท่านก็จ้วยทุกปี๋อะ บางท่านก็ล้มหายต๋ายจากไปเนาะ บางท่านก็ไป ได้ไปมาหาสู่กั๋นอยู่ บางท่านก็ส่งไลน์ส่งอะหยังมาอนุโมทนากับท่านมหาเน่อเนาะ เพราะฉะนั้นเฮาก็จ้วยกั๋นไปเต๊อะญาติโยม บ่ได้จ้วยก๋ำลังทรัพย์ก็จ้วยก๋ำลังใจ๋เนาะ บ่ได้จ้วยก๋ำลังใจ๋ก็ก๋ำลังสิ่งของตี้เฮามีเนาะ อาจจะเป๋นฟักแฟงแตงเต้า ข้าวสารอาหารแห้งเนาะ เอามา โอ้ อี่แม่บ่ได้ไปเยียะ บ่ได้ไปร่วมกับท่านมหาเน่อ แม่จะส่งอันนั้นไป อันนี้ไป ในรัศมี 10 กิโลนะ อี่แม่ไปบ่ได้ ขอหื้อใผมาเอากั๋นเน่อ อี้เนาะ ก็บอกได้ อาตมาภาพก็จะหื้อตุ๊เจ้าเขาไปเอา โดยญาติโยมเนาะ ตุ๊เจ้าตี้เปิ้นจะมาบวชนี่ เปิ้นก็เอารถมาไว้นี่กั๋นนึ่ง ว่าต้านมหาจะไปเอาหยังตางใดก็บอกได้เน่อ ว่าอั้น วันตี้ 26 ก็วันฮือเมื่อเจ๊าก็เริ่มบิณฑบาตนะ ต๋อนเจ๊านี่นะ คงบ่ได้จัดรายก๋านเนาะ จะต้องนำปาเขาไปบิณฑบาต เปิ้นฮ้องว่าพญาจ๊างสานก็ต้องนำนะ ทัพหน้าลอ โอ้ ตุ๊หลวงมา ต้านมหามาก็ยังแควนน้อย เปอร์เซ็นต์มันยังแควนน้อย ดีกรีมันก็ยังแควนน้อย ถ้าหื้อต๋นอื่นไปก็ยังว่านั่นน่ะ บางท่านก็ชอบ บางท่านก็บ่ชอบเนาะ อาตมาภาพจะทุกปี๋ก็ต้องไปอยู่แล้วนะ อาจจะไปบ้านป่ามูล บ้านบ่อหิน บ้านพระบาท บ้านตะปูงน้อย แล้วก็บ้านม่วงน้อยเนี่ย 5 วัน นอกนั้นก็พิจารณาไปต๋ามสัดส่วนเนาะ ญาติโยมก็ร่วมกั๋นเน่อ เออ บ่ได้ไป บ่ได้อยู่ไก๋มา บ่ได้ ก๋องบุญเข้าล้นบาตรเนี่ย ก๋องทุนละ 50 บาท ก๋องบุญเฉพาะ 9 วันเนี่ย เลี้ยงพระเลี้ยงเณรบ่ได้เน่อ ก๋องทุนละ 50 บาทก็ปอละ ได้สัก 99 ท่านก็ปอละ ญาติโยม ถ้าหากว่ามีกุศลเจตนานะ มีกุศลเจตนาร่วมด้วยช่วยกั๋นก็ร่วมบุญกั๋นได้ เฮาจะได้เริ่มเลี้ยงตั้งแต่วันตี้ 26 26 27 28 29 30 ตึก 31 อะ ญาติโยม เฮานับตั้งแต่วันเนี้ย เพราะว่าวันตี้ 1 31 เนี่ย อาตมาภาพก็มีศาสนกิจ ออกเดินทางไปต่างจังหวัดเนาะ อันนี้ก็เป๋นงานตัดหวายลูกนิมิต ซึ่งก็เป๋นกิจกรรมตี้จะต้องไปจ้วยซ้ายมือเปิ้นเนาะ เปิ้นมาบวชภาคฤดูร้อนจ้วยเฮา 5 ปี๋ บัดนี้เปิ้นเป๋นเจ้าอาวาส เปิ้นได้ฮับก๋านสร้างอุโบสถใหม่ ได้ฮับพระราชทานวิสุงคามสีมา ก็จ๋ำเป๋นจะต้องไป เปิ้นฮ้องว่าซ้ายมือเปิ้นเนาะ เปิ้นขอแต๊ขอว่า เฮาก็จ๋ำเป๋นจะต้องไปอะนะ ทั้งนี้ทั้งนั้นก็ถ้าเฮาบ่ไปก็กัลยาณมิตรเฮาก็จะขาด จ๋ำเป๋นจะต้องลารายก๋านวิทยุแถม วันตี้ 31 1 2 3 ก็คงจะปิ๊กมาเถิงวันตี้ 4 มะแลงปู้นเนาะ จะปิ๊กกำเดียวเน่อ ก็เหมือนเปิ้นมาหาเฮาเนาะ เปิ้นจะปิ๊กเน่อ เปิ้นก็อาลัยกึ๊ดเติงหาอยู่ตวยกั๋นเนี่ย เฮาก็ต่างคนต่างอายุนักเนาะ เหมือนเฮาเป๋นละอ่อนนั่นนะญาติโยม เช่นเดียวกั๋น ก๋านจ้วยกั๋นไปจ้วยกั๋นมา ทั้งนี้ทั้งนั้นก็เป๋นกิจกรรมตี้ร่วมด้วยจ้วยกั๋นเนาะ วันตี้ 25 เถิงวันตี้ 31 ใผจะร่วมบุญก๋องบุญเข้าล้นบาตรก็ร่วมทำบุญกั๋นได้ คนละ 50 บาทก็ปอละ บ่ต้องเอานัก บางคนเปิ้นก็เอาสองก๋องบุญเนาะ อยากจะหื้อต้านร่วมกั๋นเป๋นก๋องบุญกั๋นคนละก๋อง สองคนก๋อง สามคนก๋องก็ได้ ก๋องละ 50 บาท สตางค์ 50 บาท เลี้ยงพระเลี้ยงเณรได้ 15 รูปอะนะ เอามาตึงเปิ้นตึงเฮา ของเฮานี่ก็มีห้าเนาะ มีห้า หก เจ็ด แปด เนี่ย 10 15 เนาะ ตึงเปิ้นไปมาจ้วยมา แม่ครัวแถมมายัง แถมไอ้กะผู้ช่วยแถมเนี่ย อันนี้เปิ้นไปมาหาสู่เรื่องเบ็ดเสร็จก็ประมาณ 15 ชีวิต อยู่ตวยกั๋นเนี่ย เลี้ยงข้าวเลี้ยงน้ำ เก็บถ้วยเข้า เก็บถ้วยออก เผี้ยวพัด ปัดกวาด ล้างห้องน้ำห้องส้วม หยังหื้อเฮาเองอะ จัดหั้นจัดนี่จัดเพลเนี่ย เจ๊ามาหลังเพลเปิ้นก็ปิ๊กกั๋นหมดนะ แลงมาเปิ้นก็มายื้อแถมกำนึ่งอีกอะ 17 วัน 8 วันก็ทำกั๋นไปนี่แหละ วันตี้จะเดินทางไปต่างจังหวัดนี่ก็จะได้เอาโฮงทานน้ำไปเลี้ยง กาแฟไปเลี้ยง จะได้เอาอันน้ำยาสมุนไพรไปเลี้ยงตวยเนาะ เดินทางกั๋นวันตี้ 31 สึกตุ๊เจ้าพระเณรเรียบร้อย เฮาก็ต้องเดินทางแล้วนะ ทั้งนี้ทั้งนั้นก็ถือว่าสิ่งต่างๆ เหล่าเนี้ยเป๋นสิ่งตี้ทำคุณประโยชน์แก่พระพุทธศาสนา บางท่านโทรศัพท์มาถามเรื่องก๋านสอบพระบาลีเปรียญธรรมเก้าประโยค เอาบ่ได้ผ่านเตื้อเน่อปี๋นี้นะ จังหวัดเจียงใหม่ ละปูน แม่ฮ่องสอนก็ได้กั๋นหลาย จังหวัดละปูนได้วัดพระบาทตั๋วนึ่ง ท่านอาจ๋ารย์เอกพล วัดเสาหิน เมืองละปูนก็ได้ตั๋วนึ่ง ประโยค 1 2 ปี้น้องบ้านโฮ่งหลวงก็ วัดบ้านโฮ่งหลวงนี่ก็ได้เปรียญธรรมหกประโยคเนาะ เขาวันนี้เขานับขึ้น อาตมาภาพนี่นับลงละ 57 ละ จะขึ้น 58 แล้วอะ ได้ปี๋ใดก็จ้างมันเต๊อะ ขอหื้อมันได้ฮ่ำได้เฮียน ได้เขียน ได้อ่าน ได้พัฒนาต๋นตั๋วไปเนาะ ทั้งนี้ทั้งนั้นก็ได้ดำเนินชีวิตมาเถิงปัจจุบันวันนี้ก็ถือว่าเกิ่งร้อย เกิ่งค่อนมาหน้อยละนะ เวลาก็บ่าย 3 โมงป๋ายละ 3 โมงกับ 7 นาทีแล้วอะ อันนี้ก็ถือว่าดำเนินชีวิตมาหื้อถูกต้องถ่องแท้ พยายามฮักษาอิริยาบถตังเก้าของใผของมันหื้อมันได้ดีนะ เพราะฉะนั้นกิจกรรมของวัดจ๊างก๊ำนี่ก็มีบวชพระเป๊กตุ๊เนาะ ถัดจากบวชพระเป๊กตุ๊แล้วก็สืบจะต๋าปี๋ใหม่ วันตี้ 13 เมษา สืบโหราจะต๋า วันตี้ 12 เมื่อคืน ท่านใดตี้เกิดวันจั๋นทร์ ท่านใดตี้เกิดวันเสาร์วันพฤหัส จักมีเคราะห์มีภัย จักมีสิ่งใดสิ่งนึ่งมาป้องลัคนาจะต๋า ก็ปากั๋นมาปู๋จาเตียนสะเดาะนพเคราะห์เหียนะ คืนวันตี้ 12 นิมนต์ตุ๊เจ้ามาเก้าต๋น สวดนพเคราะห์เนี่ยกะ หื้อเกิดเป๋นสิริมงคลกับตั๋วต๋น ญาติโยมสาธุชนตี้เกิดวันจั๋นทร์มีเคราะห์เต๋มร้อยเนาะ วันศุกร์มีโจคนี่ แล้วก็วันพฤหัสวันเสาร์นี่เปิ้นว่าจักมีสิ่งใดสิ่งนึ่งมาป้องลัคนาจะต๋า แต่ทั้งนี้ทั้งนั้นก็ใจ๊ดุลพินิจของท่านเน่อ ดุลพินิจของท่านว่าจะแต๊กาบ่แต๊กา จะจริงกาบ่จริงกา ก็แล้วแต่ แต่ว่าไม่เชื่ออย่าลบหลู่นะ ไม่เชื่ออย่าลบหลู่ อันนี้ก็ถือว่าเป๋นกุศลบุญญาราศี นำมาอู้เอิ้นเจริญพรหื้อบรรดาญาติโยมตี้อยู่ตางบ้านฟังกั๋น ค่ำคืนวันนี้ก็จะได้อู้ธรรมะสาระอันเป๋นอรรถธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อญาติโยมสาธุชนได้ฟัง ในก๋านดำเนินชีวิตของเฮาอย่างถูกต้องถ่องแท้ ฉะนั้นก๋านดำเนินชีวิตของเฮานั้นถือว่าเฮามีความ เปิ้นฮ้องว่าฐานแห่งความสุขของแต่ละคนแต่ละท่าน ฐานแห่งความสุขของเฮา เปิ้นบอกว่าลองพิจารณาตั๋วเองว่า เมื่อนึกถึงกระบวนแห่งความสุขแล้ว ความสงบจัดว่าเป๋นยอดแห่งความสุขตึงหมดตึงมวลน่ะนะ หรือจะกล่าวหื้อตรงเลยทีเดียวก็คือว่า ความสุขอยู่ตี้ความสงบ ว่าคนเฮาจะประกอบภารกิจธุรกิจกิจก๋านอะหยังก็แล้วแต่ ล้วนแต่เป๋นไปเพื่อความสงบของจิตตังนั้น เพราะเมื่อความต้องก๋านอันใดก่อตั๋วขึ้นในใจ๋ ก็ย่อมฟุ้งซ่านด้วยแรงแห่งความอยาก ความปรารถนา คนเฮาจะอยู่บ่เป๋นบ่อน นอนบ่เป๋นสุขเลย หากบ่ได้ทำ บ่ได้ต๋ามตี้ต๋นต้องก๋าน จะเป๋นเดือดเป๋นแค้น ถ้าทำก๋านอย่างใดอย่างนึ่ง หื้อสมแค้นหื้อได้ หากทำบ่ได้ เพราะมีอุปสรรคขัดขวาง ก็เกิดความเหนื่อยหน่ายท้อแท้ จิตใจ๋หมดอาลัยต๋ายอยากเลยทีเดียว ความฟุ้งซ่านแห่งจิตตี้เกิดตวยมาก็จะบั่นทอนก๋ำลังปั๋ญญาหื้อทุพพลภาพ เกิดความบ่แน่ใจ๋ต๋นเองว่าจะเป๋นอย่างใดต่อไป มีชีวิตอยู่อย่างมืดมนอนธการ หลับหูหลับต๋า ดำเนินชีวิตไปอย่างบ่มีจุดหมายปลายตาง ดังนั้นก๋านแสวงหาความสุข จึงน่าจะอยู่ตี้ก๋านสนองความต้องก๋านของใจ๋ ต๋ามความจ๋ำเป๋นของชีวิตได้เป๋นอย่างต่ำ ก๋านยับยั้งหรือลดปริมาณความต้องก๋านลงเสียได้เป๋นอย่างก๋าง และก๋านกวาดล้างความต้องก๋านออกไปได้เป๋นอย่างสูง ความสุขก็น่าจะเกิดมีขึ้นต๋ามขั้นต๋ามจั๊นแห่งก๋านกระทำนั้นๆ ยังมีสิ่งตี้น่าชังประนึ่ง ตี้มักจะเกิดแก่คนเฮาอยู่เสมอ นั่นก็คือเมื่อได้สิ่งใดมา มักจะบ่ยินดีปอใจ๋ในสิ่งนั้น มีปกติดูหมิ่นสิ่งตี้อยู่ในกรรมสิทธิ์ของต๋น จึงบ่เป๋นก๋านแปลกอะหยังเลย ตี้สิ่งของต่างๆ จะมีคุณค่า ก็ต่อเมื่อมันวิบัติเสื่อมสูญไป บุคคลผู้มีความดีมากมาย มีใผเขาผ่อหัน ต่อเมื่อเขาจากไปหรือต๋ายไปแล้ว ความดีจึงปรากฏเป๋นต้น คนสวยๆ งามๆ หากได้อยู่ร่วมเรือนชายคาเดียวกั๋นแล้ว เมินเข้าเมินวันเข้า ก็หันว่าบ่งามบ่สวย คนบ้านอื่นเขาสวยกว่า และตี้ร้ายยิ่งไปกว่านั้นก็คือ ทำหื้อเบื่อคนเบื่อบ้าน ออกไปหาความสำราญบานใจ๋ตี้อื่น เรื่องของเรื่องก็คือชอบไขว่คว้าหาความสุขตี้อยู่ตังหน้า เมื่อเป๋นเช่นนี้ความสุขจะมั่นคงได้อย่างใด หรืออาจจะบ่เกิดความสุขขึ้นเลยก็ได้ เพราะความปรารถนาของเฮาบ่เสี้ยงบ่สุด ความตุ๊กข์จึงติดต๋ามเล่นงานอยู่ร่ำไป ทั้งนี้เพราะความสุขนั้นน่ะ เฮาแสวงหามัน แต่ความตุ๊กข์มันคอยติดต๋ามเฮา และพร้อมกับตี้คนเฮาพยายามไขว่คว้าหาความสุขตังหน้า ความตุ๊กข์ก็ระดมโจมตี๋อยู่ข้างหลัง บางคนตลอดชีวิตก็แสวงหาความสุขบ่พบเลย เมื่อพิจารณาดูต๋ามแนวตางแห่งความสุขในทางพระพุทธศาสนาแล้ว จักหันได้ว่าก๋านแสวงหาความสุขอยู่ตี้ก๋านจัดก๋านกับตั๋วของเฮาเอง บ่ใจ้ไปจัดก๋านกับบุคคลอื่นสิ่งอื่นภายนอก ในข้อนี้มีพุทธภาษิตเตือนไว้ว่า สุขะกามานิ ภูตานิ โย ทันเดนะ วิหิงสติ อัตตโน สุขเมทะโส เปจจะโส นะระภะเต สุขัง แปลว่าผู้ใดใฝ่หาความสุขเปื้อตน แต่กลับใจ๊ต้อนไม้ทำร้ายผู้อื่นตี้ฮักสุข ผู้นั้นต๋ายไปแล้ว ย่อมได้รับตุ๊กข์ดังนี้ มีกำกลอนสอนใจ๋เอาไว้ว่า บุคคลใดต้องการสำราญจิต สุขสถิตในตนแต่ขวนขวาย ประกอบทุกข์ทรกรรมชอบทำลาย แก่หญิงชายเล่นเช่นทาสด้วยอาชญา บุคคลนั้นจักพลันถึงซึ่งความอยาก เพราะวิบากอาเพศกิเลสหนา นั่นก็คือมารผลาญชาติอาตมา ไปโลกหน้าหมกไหม้ในโลกันตร์ ขออำนาจแห่งสัจธรรม จงปกป้องชีวิตทุกท่านหื้อปลอดภัย เหมือนกับจ้องหรือร่ม กั๋นแดดกั๋นฝน ในฤดูกาลนั้นๆ ในสถานการณ์นั้นๆ ขอสาธุชนได้ดำเนินชีวิตในวันนี้ด้วยความสดชื่นและรื่นใจ๋ แจ่มใส มีความสำเร็จในสิ่งอันพึงปรารถนา อันนี้คือความสุข ประการต่อมาลองติดต๋ามสังเกตชีวิตของนกดูญาติโยม เปิ้นลองว่าลองผ่อชีวิตนกดูเต๊อะว่า จะหันว่าหมู่มันบินต๋ามกั๋นไปออกหากิ๋นในยามเจ๊า จุ๊บจุ๊บ จิ๊บจิ๊บ แจ๊บแจ๊บ จ๊อบจ๊อบเนี่ย จุ๊กจิ๊ก จุ๊กจิ๊กน่ะ นกเอี้ยง นกกาแก นกเขา นกหวัก นกฮูก นกก้นปูดเนาะ นกอี่ปูนี่ ดังอย่างข้างวัดอาตมาภาพเนี่ย ในวัดอาตมาภาพมีต้นไม้เหรอ นกเอี้ยงก็ไล่จิกไล่สับกั๋นน่ะ มันบ่ต้องมีสัมภาระติดตั๋วมันไป ในยามเย็นก็ปีกมาจ๊อบแจ๊บจ๊อบแจ๊บ ไซ้ขนไซ้ปีกไซ้หางกั๋นอยู่ต๋ามบนกิ่งไม้ง่าไม้ ข้างห้องอาตมาภาพนี่เป๋นต้นไม้เหรอ อาตมาภาพก็ส่องผ่อในกระจกนะ จุ๊กจิ๊ก จุ๊กจิ๊ก จ้อแจ้ จ้อแจ้นะ บางเตื้อนกตั๋วเดียวมีเป๋นสามสี่เสียงปู้นน่ะ ในยามเมื่อแลงก็ดี ในยามเมื่อเจ๊านี่แหละ นกเปิ้นฮ้องว่า ตื่นก่อนก๋า มาก่อนไก่ ไปก่อนนกนะ เปิ้นว่านะ ในยามแลงก็ปีกมาจับกอนตี้มันอยู่ตวยกั๋นนั่นน่ะ นกปิ๊ดจะลิว นกแกวดเนาะ พักผ่อนนอนหลับกั๋น ต่อมาหันมันจ้วยกั๋นกาบกิ่งไม้มาแป๋งฮังเนาะ นกกะตีเนาะ นกผีดนี่นะ เปิ้นว่านะ เนี่ย ใก้จะปี๋ใหม่เมืองเนี่ย เปิ้นมีหว่านข้าวออกมาก็ไป เปิ้นฮ้องว่าจักฮ่ายเนาะ นกก็ติดฮ่ายมาเป๋นกู้ เป๋นกู้อะ ใจ๊จะงอยปากแป๋งฮังของมัน ตกแต่งฮังของมัน ทำหื้อมิดชิด นกบางชนิดก็ใจ๊ปากไปกาบดินมาเนี่ย พอเป๋นตี้กำบังแสงแดดและสายฝนได้ จากนั้นมันก็อาศัยอยู่ในฮังฮักอย่างมีความสุข แล้วก็ออกไข่ออกลูกต๋ามธรรมชาติของมัน ผ่อแล้วหันว่า เออ หมู่มันก็ช่างมีความสุขอย่างน่าอิจฉา บ่ต้องมีรถมีลา มียานพาหนะ บ่ต้องมีทรัพย์สินศฤงคาร บ่ต้องมีแก้วแหวนแสนสิ่ง บ่ต้องมีเครื่องประดับกายา บ่ต้องมีหนี้ บ่ต้องมีรายรับรายจ่ายอะหยังต่ออะหยังเนาะ บ่ต้องกั๋วกั๋นนอกจิตนอกใจ๋นี่ คนเฮามักมีความกึ๊ดริเริ่มสืบสานเกินประมาณของต๋น หากระงับความกึ๊ดตี้มักมากอยากใหญ่เสียที ตั้งหน้าตั้งต๋าทำมาหากิ๋นโดยสุจริต มีความยินดีในสิ่งตี้หามาได้ต๋ามก๋ำลังความสามารถ ป่อยใจ๋หื้อไหลหลง หลงใหลไปต๋ามอำนาจของความโลภ ความอยากได้ อยากมี อยากเป๋น ก็จะปะความสุข จะพบความสุข จะเจอความสุข จะสัมผัสความสุขอย่างอิสระเสรี มีชีวิตเหมือนนกเหล่านั้นทีเดียว ในยุคนี้มีสิ่งตี้ล่อต๋าล่อใจ๋ หื้ออยากได้ อยากมี อยากเป๋น หื้อลุ่มหลง มัวเมาคลั่งไคล้ผู้น้อยเสียเมื่อใด มันทำหื้อคนเฮาใจ๋โลภหลงกึ๊ดไปว่า ถ้าได้สิ่งเหล่านั้นมาบำรุงบำเรอต๋นแล้วจะเป๋นสุข แต่ทว่าความปรารถนาในแห่งใจ๋ของคนเฮาบ่มีขอบเขต สินค้าแปลกๆ ใหม่ๆ มีมาเสมอบ่ซ้ำหน้า อยู่ทุกเมื่อเชื่อวัน ได้อย่างนี้แล้วอยากได้อย่างนั้น อยากได้อย่างนี้ ได้อย่างนั้นแล้วก็อยากได้อย่างโน้น แถมต่อไปบ่มีตี้เสี้ยงตี้สุด ยิ่งกระเสือกกระสนดิ้นรนมากเต้าใด มีชีวิตจิตใจ๋สะบักสะบอมมากขึ้นเต้านั้น โอกาสตี้จะลิ้มรสแห่งความสุขก็หมดไปโดยลำดับ บางทีเขาอาจจะบ่ได้รับความสุขเลยก็เป๋นได้ แม้จ๋นกระทั่งนอนอยู่บนเชิงตะกอน ความปอใจ๋ในภาวะของต๋น คือความภาคภูมิใจ๋ในความสำเร็จตี้ได้รับ เมื่อยังบ่ได้ในสิ่งตี้ต๋นชอบ ก็มีความปอใจ๋ในสิ่งตี้ต๋นมี นี่คือลักษณะของสันโดษ คนสันโดษมีฐานะในก๋านครองชีพ มียศมีศักดิ์ มีก๋านงานสูงต่ำนักน้อยเพียงใด บ่เป๋นสิ่งตี้สำคัญ เพราะเขามีความสุขอยู่กับหน้าตี้ก๋านงาน สถานการณ์ของโลกจะเปลี่ยนไปอย่างใดก็ต๋าม ต่อหื้อโลกนี้พลิกคว่ำพลิกหงายไปร้อยแปดพันแปด คนสันโดษมันย่อมมีความสุขอยู่เสมอ พิจารณาผ่อแล้ว ในจิตใจ๋ของคนเฮาแต่ละคน จ๋ำเป๋นอย่างยิ่งตี้จะต้องมีความสันโดษควบคุมไว้ อารมณ์ใดมีมากเกินไป อารมณ์นั้นย่อมทำจิตหื้อวิบัติขัดข้องได้ ในชีวิตประจ๋ำวัน เฮามักจะประสบปัญหาความขัดแย้งหมองใจ๋อยู่เสมอ ทุกครั้งตี้ปัญหาเหล่านั้นประดงประดังกั๋นเข้ามา เหมือนคลื่นในทะเลในยามต้องมรสุม ทำหื้อเรือชีวิตของเฮาเอียงวูบ เอียงวาบ เอียงกระเท่เร่ไปเพราะแรงกระทบลูกคลื่นเหล่านั้น ถ้าขาดก๋ำลังต้านทาน บ่ได้จัดก๋านกับปัญหาเหล่านั้นหื้อพอดีก็มีหวังล่มจ๋ม เรือชีวิตนี้จะต้องอับปางลงในระหว่างตาง นั่นก็คือภาวะตี้จิตใจ๋จ๋มดิ่งลงสู่ความเลวร้าย เพราะฉะนั้นเมื่อฮักษาดุลยภาพแห่งจิตใจ๋ คนเฮาจึงจ๋ำเป๋นต้องเอาจิตใจ๋เข้าไปแอบอิงอาศัยอยู่กับความสันโดษ ความสันโดษนั้นน่ะญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย คนเฮาจ๋ำเป๋นต้องเอาจิตใจ๋ไปแอบอิงกับความสันโดษ ความสันโดษนั้นเมื่อพิสูจน์แล้ว ทดสอบแล้ว ปรากฏว่าเป๋นสัจธรรมตี้มีความคงตี้ หากผู้ใดนำไปประพฤติปฏิบัติ ก๋ำจัดขอบเขตแห่งความประพฤติและก๋านกระทำแล้ว ก็จะปกปักฮักษาชีวิตของผู้นั้นหื้อดำรงอยู่ในโลกด้วยความอยู่รอดปลอดภัย บ่ล่มจ๋มลงไปเพราะความรัก ความชัง ความหลง ความสันโดษจึงเป๋นคุณธรรมตี้บันดาลหื้อคนเฮาประสบความสำเร็จ ในหน้าตี้ก๋านงาน และเป๋นกุญแจไขไปสู่ความสงบสุข ดังตี้ได้กล่าวมานี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นสัจธรรมตี้นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมสาธุชนได้ฟังแล้วก็นำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮา ทั้งนี้ทั้งนั้นก็ถือว่า เฮานั้นเป๋นพุทธบริษัทเนาะ เกิดมาเป๋นชาวพุทธ พบพระพุทธศาสนา โลกเฮานี้บางเตื้อก็แปลก เพราะหื้อคติสอนใจ๋อย่างบ่น่าเจื้อ เปิ้นว่าตื่นเจ๊าขึ้นมา บางวันฝนตกซิดซิซิ ฝนอ่อยซิซิซิ มืดครึ้มไปทุกทิศานุทิศ ทิศน้อยทิศใหญ่ บางวันแสงแดดแผดกล้า ท้องฟ้าแจ่มใสปลอดโปร่ง อย่างตะเกียะหัวค่ำหัวแลงเนี่ย โอ้โธ่ อาตมาภาพจัดรายก๋านใก้จะจบทำ 10 นาที โอ้ หมาขบกั๋นญาติโยมเหย นายเสือกับนายแบ็คขบกั๋น มันแง่งแง่งแง่งกั๋นมาหลายวันละ โอ้ ตะกี้ถ้าเฮาบ่ลงไปมันก็ตึงบ่แยก ก็เลยว่า ไอ้เสือมานี่ เปียขามันดึงออกมาเนาะ มันก็เข้ามา มันก็จะมากึมาหวั่นเฮาแหมเนาะ โอ้ เมีย ผ้าสบงมีกะเลือด ไอ้แบ็คนี่มันเป๋น ไอ้เสือนี่เปิ้นฮ้องมันไอ้เสือเนาะ เป๋นหมาพิบูลผสม แต่มันบ่ได้ขบอาตมานะ คนอื่นมันตึงบ่ฟังอะ เฮาเนี่ย ไอ้แบ็คนี่นะ ไอ้เสือเนี่ยมันหันหน้ามันก็ว้ายมาหา ก็จะว้ายไปขบแหมเนาะ คือมันยิ่งขางเฮาใหญ่อะนะ หมาประเภทนี้มันขางเจ้ามัน ใผมาใก้บ่ได้ สีจะคางจะจนซะนะ จะคางฮือฮือระยะหลังๆ นี่นะ อาตมาภาพก็บ่ได้ไปซื้อไปขายมานะ เปิ้นเอามาถวาย มาสองตั๋ว เปิ้นฮ้องว่าอีนาคตั๋วนึ่ง ไอ้เสือตั๋วนึ่ง อีนาคนั้นก็ต๋ายไปเหีย อันนั้นก็เหมือนกั๋น มันตึงบ่ไปไหนอะ ลอดแข้งซ้าย ลอดแข้งขวาอยู่นะ ต๋อนตี้มันบ่ต๋ายนะ โอ้ ก็น่าฮักน่าจังอยู่ เวลาเฮาไปนอนไหน ไปนั่งไหน มันก็จะไปนั่งฮิมหั้นละ อยู่คนละข้าง หมานี่เปิ้นว่ามันขางเจ้ามันเนาะ ก็เลยลงไปแยก เปียปอกคอมาใส่ หื้อตุ๊เจ้าในวัดจ้วย เปียแขน เปียแข้ง ไอ้แบ็ค ไอ้เสือตังสองข้างมา เอาปอกคอซุบ แล้วก็ดึงมา มันก็ตวยฮ้อง เอกปัดใส่มันหน่อย บอก ไอ้เสือมานี่ มันก็มาตวยนะ แหมคนก็แยกไอ้แบ็คไป ไอ้แบ็คนี่มันเฒ่าเหลือเขี้ยวซี่เดียว มันเกินจะ 10 ปี๋แล้วเนาะ ขบกั๋นอยู่หั้นน่ะ มันตึงแง่งแง่งแง่งกับขางตุ๊หลวงนี่แหละ หมายังขางนะญาติโยมเหย อันนี้อู้เล่นบ่ได้เน่อ หมามันขาง เพราะว่ามันได้กิ๋นกับเฮาดอก ได้ม้ามข้าวจากน้ำลายน้ำอะหยังจากเฮาไปเนาะ จากข้าวม้ามกำปากอย่างเฮา ป้อแม่ป้าม้ามหื้อเฮาแต่ก่อนนะกะ เอาเคี้ยวหั้นเคี้ยวนี้ เคี้ยวเลือกบ่ท้องบ่เลือกร่อง เคี้ยวหมู่มาหมู่มาก็เอาหื้อมันกิ๋นเนาะ สามเตื้อสี่เตื้อเนาะ สามเตื้อสี่เตื้อมันก็ติดอะ หมาบ้านใดมันตึงผ่อหานะ คนอื่นนะ ถ้าเฮานั่งรถก๋ายมันสนใจ๋ ถ้าเฮานั่งเตียวก๋ายก็ดี มันตึงจะไปจ๋นได้อะ อันนี้คือหมา อันนี้ซื่อสัตย์นะ เพราะหมาไม่เคยนินทาใคร ทั้งชาวบ้านและชาววัด ถ้าเลี้ยงหมา เลี้ยงแมว เลี้ยงนก เลี้ยงวัว เลี้ยงควายนะ สิ่งเหล่านี้มันบ่เกยนินทาเจ้าของมัน ว่าบ้านคนรวยคนตุ๊กข์ ยาจกวณิพกคนขอ วัดวาอาราม วัดวาอาวาสนะ เลี้ยงหมาไว้ป้องกั๋นเนาะ ถ้ามันเฮา เถิงวันนี้ถ้ามีเหตุก๋ารณ์หยัง มันก็จะมานอนเฝ้าหน้าห้องเนี่ย นอนทับเกิบหรือรองเท้าหรือแคปเอา อย่างวันนี้เปิ้นมีงาน จะมีงานบวชท่านอาจารย์กิตนิทัศน์ กิตติโสภณเมธีก็ฮ้องขวัญ อาตมาภาพก็จัดรายก๋าน เพราะรายก๋านนี้ถือว่าเป๋นงานตี้สำคัญ จ๋ำเป๋นจะต้องมาจัดรายก๋านเนาะ เมื่อแลงนี่นะ ต๋อนก๋างวันต๋อนเจ๊านี่วันพูก วันเสาร์นี่ก็คงจะบ่ได้จัดรายก๋านนะ จะได้นำปาพระเณรไปบิณฑบาต เพราะเรื่องปากเรื่องต๊องก็สำคัญอยู่ เปิ้นฮ้องว่า กองทัพเดินด้วยท้อง พี่น้องเดินด้วยเท้า นะ ปัญญาเดินด้วยความคิดเนี่ย กองทัพเดินด้วยท้อง พี่น้องเดินด้วยเท้านะ กิจก๋านอันใดถ้าเฮาเป๋นเจ้าของโครงก๋าน วันนี้ก็เดินทางไปสำนักงานวัฒนธรรมจังหวัดละปูน ไปฮับปัจจัยมาจัดกิจกรรม กิจกรรมตี้เผยแผ่ เปิ้นฮ้องว่าหน่วยเผยแผ่ศีลธรรมของวัดจังกำนี่ เปิ้นฮ้องว่าเข้าต๋าเครือข่ายคณะ กรรมการผู้ดูแลเนาะ เลยถวายปัจจัยบำรุงมา เพื่อเป๋นสื่อจัดกิจกรรมอันนั้นอันนี้ ทำเป๋นรูปเล่ม ตลอดจ๋นมีป้ายมีอะหยังบอกเนาะ ทำเป๋นนั่น เปิ้นฮ้องว่าเอกสาร แล้วจะต้องทำแผนพัฒนา แผน เปิ้นฮ้องว่าแผนเสนอ เพื่องบประมาณปี๋ 2566 ต่อไป ปรากฏว่าจาวัดละปูนได้อยู่สามหน่วย หน่วยวัดบ้านลุก ตำบลเหมืองง่า หน่วยวัดบ้านทาแจ้ ดอยแจ้ อำเภอแม่ทา และหน่วยวัดจ๊างก๊ำ เพราะอาตมาภาพจัดรายก๋านมา 18 19 ปี๋มาเนี่ย จัดรายก๋านเผยแผ่ธรรมนี่นะ ก็หลายแสนแล้วญาติโยมเหย ก่ำลังจะได้ 20,000 ญาติโยมเหย น้ำลายปอจ๋างอะ ถ้าเอาความเป๋นจริงเนี่ยนะ เพราะฉะนั้นถ้าบ่มีญาติโยมจ้วยนะ โยมปี้บ่จ้วย โยมแม่ตังหลายบ่จ้วย โอ้ นักแก่ มีก้ารายจ่ายได้ซ้ายจ่ายขวานี่ บวชพระเป๊กตุ๊นี่ก็เหมือนกั๋นนะ อย่างวันพูกเนี่ย ปัจจัยถวายตุ๊เจ้า 10 ต๋นก็ 10,000 น่ะ ต๋นละพันน่ะ ปู่จารย์แถมอะ 11,000 อะ พระเจ้าน่ะ 12,000 แล้วเนี่ย อุปัชฌาย์กู้สวดแถม 5,000 น่ะ 17,000 น่ะนะญาติโยม บ่ใจ้เจาะๆ แจ๊ะๆ นะ โยมแม่จันทร์จอมใจเปิ้นจัดปิ่นโตมาเนาะ ปิ่นโตก็เถาละ 100 เนาะ อาหารแถม 100 อะ บ่ใจ้จุกจิก ใจ้ขี้หมูฮาขี้หมาแห้งนะญาติโยม 25,000 แล้วนะ ถ้าเป๋นก้าอาหารเนี่ย ดีตุ๊หลวงบ่ได้เยียะกิ๋นนะ ถ้าได้เยียะกิ๋น โอ้ ต๋ายแน่ แต่ก็บ่ต๋ายนะญาติโยม อันนี้ก็ทำด้วยความศรัทธานะญาติโยม ดีใจ๋ภูมิใจ๋ แม้โยมป้อโยมแม่บ่ได้จ้วยก็บ่เป๋นหยังนะ ฮอมกั๋นประคับประคองกั๋นไปเนาะ โยม ปวกปี้น้องตางหางดง เปิ้นฮอมมา 2,500 อุทิศหาโยมป้อเปิ้น โยมอดีตสามีเปิ้น เปิ้นก็คงจะฟังรายก๋านอาตมาภาพอยู่เนาะ ทำบุญไป 2,500 บาท ปี้น้องตางบ้านป่าซางอินทขิลต๋นนึ่งเนาะ ตะกี้โยมปี้อ้ายภูนศักดิ์ โยมปี้ศรีแก้ว อันนี้ก็เป๋นเหมือนปี้เหมือนอ้ายเนาะ ฮอมกั๋นมา เอาไข่มาสองแผง เอาข้าวมา เอาน้ำมา โยมแม่เอมแถม ก็มากั๋น ลูกบ่าวเปิ้นก็เสียไปเนาะ อันนี้ก็บ่เป๋นหยัง ก็ถือว่าเฮาก็อยู่มาเถิงเพศ เปิ้นก็อุตส่าห์มาเนาะ โยมแม่จันทร์จอมใจก็อุตส่าห์เอาลูกหลานมาจากดอยสะเก็ดปู้นน่ะ ก็อุตส่าห์มาบวชเนี่ย เฮาก็ดีใจ๋นะ แม้เฮาบ่ได้เป๋นป้อเป๋นแม่ ก็เหมือนป้อเหมือนแม่ โยมแม่ชีกันทินี แต่ว่าก็เอาบ่าคะ เอาบ่าอันฟัก อันส้มป่อยเดือนห้า วันพูกนี้จะเอาเข้าโบสถ์ พร้อมตังอันบ่าแควนแถม จะเอาเข้าพิธีนะ เข้าพิธีวันพูกนี้ โบสถ์ โบสถ์วัดจ๊างก๊ำนี่บ่ใจ้ว่าธรรมดานะญาติโยม อาตมาภาพมาอยู่ 20 ปี๋เนี่ย ตุ๊เจ้าพระเณร 200 กว่าชีวิตแล้วนะ ตี้ผ่านโบสถ์หลังเนี้ย อุปัชฌาย์ก็หลวงพ่อท่านพระครูสัทธาพิมล รองเจ้าคณะอำเภอป่าซาง สมัยตั้งแต่เป๋นเจ้าคณะตำบลละ มาเป๋นกรรม เอาอุปัชฌาย์เนี่ย ท่านพระครู ท่านเจ้าคุณโสภณ กิตติธาดาเสียไปละ ท่านพระครูปัญญาวิสิทธิ์ปัญญากรเนาะ ท่านพระครูวัดหนองสมณะธาดา วิรุณสุตการก็มาแล้ว ท่านพระครูวัดสะปุงหลวงก็มาแล้วนะ หลายต๋นหลายองค์มาเป๋นเจ้า เป๋นพระอุปัชฌาย์หื้อ ก็ดีใจ๋ภูมิใจ๋ ตี้เปิ้นได้อุตส่าห์มาเป๋นพระอุปัชฌาย์หื้อ ญาติโยมมีลูกมีหลานมาบวชมาเป๊กก็ดีใจ๋ ถือว่าเป๋นส่วนนึ่ง นำมาเอาสร้างศาสนทายาท เป๋นญาติในตางพระพุทธศาสนา เพราะฉะนั้นในชีวิตของเฮานี่ก็ขอหื้อเป๋นชีวิตตี้รุ่งเรืองรุ่งโรจน์เนาะ ค่ำคืนนี้ญาติโยมท่านใดเนาะ ได้ยินได้ฟังรายก๋านแล้วใค่โทรศัพท์มาอนุโมทนาบุญก็ได้เนาะ 0615476539 โทรกั๋นเข้ามาได้เนาะญาติโยม อยู่จุดไหนม่องใด สานาสาระวันนี้วันพฤหัส อาตมาภาพใจ๊เสียงวันค่ำวันนี้นะ หลายอย่าง เสียงดัง เสียงหน้า เสียงดัง เสียงไปหล่นซ้อนหล่นแซนเนาะ กะเดี่ยวก็เข้าห้องแอร์ กะเดี่ยวก็ออกห้องแอร์ เจอพัดลม เจอแดดเนี่ย ดื่มน้ำนะ กิ๋นน้ำนั่น กิ๋นน้ำนี่ จะเป๋นน้ำ หวานน้ำหยัง ถ้ากิ๋นน้ำหวาน ดื่มน้ำหวาน น้ำซ้ำฮ้ายก็เสียงหลุเลยนะญาติโยม เพราะฉะนั้นมันเจอฮ้อนเจอหนาว ก็พยายามฮักษาฐานเสียงตั๋วเก่าไว้อยู่ เพราะฉะนั้นกึ๊ดจะได้ ใค่จะเถิง แป๋งจะเถิง คลื่น 104 โทรมาเน่อ 0615476539 เป๋นจาใดพ่อง ดินฟ้าอากาศ ฝนฟ้าตกตังใดพ่อง ฟังแล้วเป๋นจาใดพ่อง ปี้น้องหางดง ปี้น้องดอยสะเก็ด ปี้น้องแม่ออนเนาะ ปี้น้องแม่ริม ปี้น้องแม่แตง ตลอดจ๋นปี้น้องตังใดตี้ฟังตังเฟซกา เวียงป่าเป้า โทรมาได้เน่อ 0615476539 ครอบครัวท่านใดก๋ำลังผจญหรือกำลังต่อสู้กับโควิด ก็ขอให้ท่านอยู่รอดปลอดภัย ขอให้โรคร้ายมารายหายสูญ ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพเน่อ เพราะฉะนั้นโยมแม่เรนูก้อนแก้ว หลับไปหมดแล้วก้า 0615476539 เน่อ อยู่จุดไหนโมงใด โทรกั๋นเข้ามาได้ ลองเช็คสัญญาณอยู่ ท่านบ่ฟังก้า ปี้น้องตัง มช. หายไปเมินนักแก่เน่อ โยมป้อตี้อยู่ตังอั้น สวนนนทรีย์ลอ เป๋นจาใดพ่อง ปี้น้องตังแม่แตง แต่เจ๊าหันโยมเปิ้นโทรจากไหนอะ โยมแม่แสงจันทร์ ชัยทิพย์ สันทรายหนองจ๊อมเนาะ ถ้าได้ฟังอยู่ก็โทรมาเน่อ เจ๊าเปิ้นโทรมานะ อยู่จุดไหนโมงใดโทรกั๋นเข้ามาได้ ถ้าได้ยินได้ฟังรายก๋านนี้ บ่ได้โทรก็บ่เป๋นหยังเน่อ 0615476539 ปี้น้องอยู่จุดไหนโมงใด โยมแม่พร ฟังอยู่เนาะ นึกว่าหลับละ นึกว่าหลับละไก่ละไก่ กิ๋นข้าวกับหยังอะ โอ้ ลำก่ะ หน้าฮ้อนนะเปิ้นนะเฮ้ย นั่นก่ะ น้ำเผิ้งอะ ว่าฝนตกอะ อากาศยังแควนหน่อยเนาะ อ้าว เป๋นก๋ำลังใจ๋ เจ้า เป๋นก๋ำลังใจ๋ยายพรเน่อ วันพูกวันศีลเนาะ เจ้า เจ้า อ้าว โยมแม่สันข้าวแคบกลาง ฟังอยู่เนาะ เจ้า แบบต้องปิดวิทยุ ผ้าป่าวันตี้ 12 13 เมษาแม่ เออ แม่จะเอาก๋องเอาแล้ว เดี๋ยวถ้าแม่ได้ไปสแกน แม่จะเอาฝากปูโดนนู่นเนาะ เจ้า ได้ ได้ เจ้า แม่จองไว้ก๋องนึ่งเนาะ เจ้า เจ้า ก๋องเพชรเนาะ เจ้า ก๋องเงิน 100 ก๋องทอง 200 ก๋องเพชร 300 เนาะ เจ้า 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 แม่เอาก๋องเพชรนะ ก๋องเดียวนะ เจ้า เจ้า เออ เจ้า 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 ปี้น้องบ้านล้องต้นขาม กราบนมัสการเจ้าท่าน ฟังท่านอยู่นะเจ้า อากาศเป๋นจาใดพ่องตางปู๊น ฮ้อนขนาด บ่มีฝนสักเม็ดเลย ตะวาลอ แต่ว่ามันมีลมเจ้า วาก็บ่มีกะ ตะวาก็บ่มีเจ้า โอ้ อันมันไปตกตางปู๊นพ่องเน่อ เจ้า ท่านกับใครตกนะขนาดนี้ ตะวาตก วันนี้นี่มืดมาแถมเนาะ อ๋อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า เจ้า เจริญปอนเน่อ นมัสการเจ้า เจ้า ปี้น้องบ้านล้องต้นขาม โยมแม่ชีกันทินี เจ้า ไหว้สาเจ้า เจ้า เป๋นกอเป่าเจ้า ฟังอยู่เจ้า อันวันนี้ก่ำลังโกนโหมแล้วนี่ เจ้า ต๋อนนี้แล้วแล้วเจ้า ผู้แม่เจ้าก็ 6 โมงพร้อม 7 โมงก็จะเอาอะ เจ้า เจ้า วันนี้เอาปิ๊กเรียบร้อยหมดแล้วเจ้า สาธุ สาธุ เจ้า เจ้า โมทนาเน่อเจ้า เจ้า เจ้า สาธุเจ้า 6539 อยู่จุดไหนโมงใดโทรกั๋นเข้ามาเน่อ นึ่งเสียงนึ่งสาย ปี้น้องหางดง โยมแม่หางดงโทรมาใหม่เน่อ 061-547-6539 ได้ห้าสาย 10 สาย สามสาย สี่สายก็ยังดี บางทีบางครั้งก็ง่อมเหมือนกั๋นลอ อยู่คนเดียวญาติโยมเอ๋ย พัดลมชงชงชงอยู่ตางหลังน่ะ เจริญปอนโยมแม่จันทร์เป็ง นมัสก๋านเจ้า ปี้เข้าบ้านแล้วก่า ก่ำลังเข้าบ้าน ก่ำลังจะไหว้พระสวดมนต์ เจ้า ร่วมทำบุญสอง เจ้า เจ้า บวชพราหมณ์พรุ่งนี้นะ ทำบุญ 200 เนาะ เจ้า เจ้า กราบนมัสก๋าน เจ้า โมทนานะ โยมแม่จันทร์เป็ง กาด ปอ 1700 เนาะ ร่วมทำบุญบวชพระเป๊กตุ๊ 200 บาท อนุโมทนาเน่อ อาตมาภาพก็จะเก็บรวบรวมไปซื้ออาหารก๋านกิ๋นเนาะ สั่งเครื่องดื่มพ่อง เจริญปอน หางดง ฟังกั๋นอยู่เนาะ เจ้า แม่ฟังอยู่เน่อ มันเมินละ มันบ่ได้โทรเนาะ เจ้า ฟังบ่อยเจ้า เดี๋ยวถ้ามีแม่จะเอาเตียนเนาะ แม่เคยเอาจานแล้วก็หลานเนี่ยมันพัด เตียนนั้นช่วงวันตี้ 12 เมษาปะเนาะ เจ้า เจ้า เดี๋ยวถ้ามี อันวันเดือนปีเกิดเนาะ เจ้า เดี๋ยวถ้าวันว่างๆ วันใดว่างก็โทรมาก็ได้แม่วันเนาะ เจ้า เจ้า โทรมาได้ เวลาใดก็ได้เนาะ เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า เป็นกำลัง โยมแม่บ้านพระเจ้าเลื่อม จ๋ำได้อยู่เนาะ เจ้า แต่เจ้า แต่เจ้าแม่โทรไปเบอร์เก่าก็มีแล้วแหละ เออ เบอร์นั้น 5325 นั้นยุติก่อนแม่ อ๋อ เดี๋ยวนี้เบอร์ 061-547-6539 ตี้มันอู้ไปเดี๋ยวนี้นะ เจ้า 061-547-6539 เองอะ เจ้า อัน มีเรื่องเข้าปรึกษากั๋นนะ อัน ก็เดี๋ยวอันว่างวันไหนโทรมาเนาะ วันใหม่ก็โทรไปเนาะ วันพุธเนาะ เจ้า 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 โมทนาเน่อ เจ้า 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 โยมแม่พระเจ้าเลื่อมหางดง นี่ปรากฏเป๋นกัลยาณมิตรโทรมาประจ๋ำเนาะ 061-547-6539 โยมแม่ครูเหรียญทองหายดีหรือยัง เช็คสัญญาณดูหน่อย หลับไปเหียละก้า 061-547-6539 เนาะ อู้จ๋ากั๋นไปหยังกั๋นไปนะ โยมแม่จันทร์เพ็ญฟังอยู่เน่อ ว่างั้น ฟังอยู่เจ้า โทรบ่ได้ มือบ่ว่าง สาธุ ว่า เออ โมทนาเน่อ โยมแม่สุนีกองบุญก็ฟังอยู่ โยมผ่องศรีก็คงจะฟังอยู่ พวกอยู่ตางปากใต้ปู้นน่ะ อาบน้ำทะเลเนาะ ปี้น้องอยู่จุดไหนโมงใดนะ ทั้งนี้ทั้งนั้นก็วันพูกวันศีลเน่อ อ๋อ แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า โอกาสตี้เปิ้นโทร พรุ่งนี้จะไปวัดอยู่ได้เจ้า อ๋อ ยังแควนน้อยหายเสียงดีแล้วนี่ได้ เจ้า ร่วมทำบุญอยู่เน่อ เจ้า เจ้า เดี๋ยวโทร ผมร่วมทำบุญอยู่เจ้า โมทนาเน่อ เจ้า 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 วันนี้เป๋นวันพฤหัสบดี วันพูกนี้เป๋นวันศีลตวย บ่ได้ปะกั๋นเมื่อคืนเน่อ คงจะได้ปะกั๋นเมื่อตึกทุ่มเนาะ เพราะว่ามันวันศุกร์รายก๋านอาตมาภาพบ่มี คลื่น 104 นี่นะ ทั้งนี้ทั้งนั้นก็จะได้ถามท่านพระครูว่า 5 โมง 6 โมงเมื่อแลง ทราบว่าเวลาว่างเนาะ เจริญปอน ปี้น้องบ้านธิม่วนใจ๋ ฟังกั๋นอยู่เนาะ โมทนาเน่อ เจริญปอน เจริญปอน 4724 ไหว้สาเจ้า ตุ๊ลุง ตางใดนี่ ชัยปราการเจ้า โอ้ ชัยปราการปู้นกา เจ้า แม่สาวรักษ์เจ้า อัน ฟังได้เนาะ เจ้า ฟังเฟซบุ๊กเจ้า อ๋อ แต่ว่าได้ไปวัดอันนั้นกา พระบาทอุดม พระบาทอุดมอะ เจ้า อาตมาไปเถิงวันนั้นฝนตก ปะโต้ ก็คือ เจ้า คืนฮุ่ง เจ้า อัน 2 วันนี้บ่ตกอะเจ้า เสร็จเรียบร้อยก็มาตางบ่อน้ำมันฝาง พดตางเวียงป่าเป้า เจ้า บ่อน้ำมันก็มาได้เจ้า ฟังตุ๊ลุงเป๋นประจ๋ำนะเจ้า ฟังตางเฟซเนาะ เจ้า อันกลุ่ม เพราะว่าฟังตั้งแต่ตุ๊ลุงยอง 3 โมงมา บ่าย 3 อะ ตี 3 ก่ะ 3 โมงเมื่อเจ๊า อ๋อ เถิง 4 ทุ่มเจ้า อ๋อ ตางปู๊นเปิ้นฟังได้ตลอดเนาะ เจ้า เจ้า เปิ้นฟังได้ตลอด ก็วันนั้น ช่วง ฮะ ช่วง 6 โมงนี่ก็เป๋นตุ๊ลุงไพศาลนะเจ้า ต้านพระครูไพศาลก่ะ เจ้า ฟังตลอดนะเจ้า เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า ไพศาลเจ้า ไชยปราการเนาะ โยมแม่แสงจันทร์ เจริญปอน เจ้า อัน แต่เจ้าถ้าบ่ได้ฮับ อันหันแม่โทรเข้ามา เจ้า เจ้า ได้เลย เจ้า ได้ก่ะ แม่บวช ร่วมบวช 500 เนาะ เออ มีแม่ ยังต้องรอเข้า มีก้าเณรต๋นเดียว บวชเมินนี่นะ ตุ๊เจ้านี่ต้องรอเข้าพรรษาต๋ามกำเนาะ ครับ เจ้า นั่นต้องไปบวชเมิน 3 เดือน บางทีก็อาจจะบวชตลอด อันหมู่นี้มัน 9 วัน 9 วันเต็มหมดน่ะ เจ้า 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 โมทนาโยมแม่เน่อ เจ้า เจ้า เอาละ ญาติโยม สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย พุทโธบังซ้าย ธัมโมบังขวา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ พฤหัสนี้โชคดีมีความสุข ปราศจากทุกข์โรคภัย หื้อหายเสี้ยง หื้อก๋านงานสำเร็จสมเจตจิต ให้ยนต์ยินสิ่งดีงามธรรมคุ้มครอง สะทาโสตถีภวันตุโว อายุวัณโณสุขัง พลัง ขอเจริญพร